যোনে গাখীর আর কলডি মানে না তাকে টাইম পালে ঢঙ্গ করে করে না দাদা ইয়ার চকুত পটা নাই দাদা বন্ধা টু খুলি ফুলিব তুমি এদিন নিদিবা লাই লাই ফুলিব তুমি এদিন নিদিবা তোমার হাতত মেরিয়াই লব এদিন নিদিবা ঠান্ডা ঠান্ডা লাগবো এদিন তোমার কামুড়ি দিব গোটেই রাইজর আগত কলো রিক্স মোর আছে দাদা আর একটা কথা ভালকে কান্দি শুনা তুমি যদি মরি যা না রিক্স তোমার আছে মরা রিক্স মরি যাওয়ার পাশে ফোন করলে 10 টাকা রসগোল্লা পাই ও ভাই হা বইছে মই মন্ত্র মারা নাই কেয়া মারি দিছো দিয়া ভূত মাথাত মোট চুলি হরি যাব তোমার হরিব ভাই খুব মারি তোমার চকু ধোয়া নেই এপিনে রাখা এই হাত মুখা আমি এই বন্ধাটো খুলি সবে মিলি মারক তালি তালি মারব তালি মারব তালি মারব চালু মানুষ রে আঙুলি নচাইছে আমাক অখরা বনাইছে হয়নে দাদা হাফ হলে মই ওলাই আনি দেখাম যদি হাফ বনাই না মই বনাই দেখাম মোর গুরুর শপত আছে বন্ধাটো খুলি দিও আর 10 বছরের তলর যান সর সর লালি আছে ওলাই মই নোক আগত ওলাই মশাই দুই মিনিট কারণে হাপর মুখটা বন্ধ কর যেটা ওলাই আনি মোট চেলা ডিঙে দিন যেটা আগত এটা মুখে মাত দিবা হাতটো ওলাই তোমাৰ দেখি দিম নে মোৰ দেখি যাম কামুৰিব কলাব কোনা হাতৰ লেঙুৰ চাবনে গোটেই টুকুৰি দাং খুৱাই দিম চাম মাথৰ পৰা চাম তোমাৰ চাইডে থম নে মোৰ চাইডে থম তুমি এপিনে ঘৰ মাৰি নিজৰ ৰাস্তা আদাই কিনা চল বৰদা টুকুৰিটো দাং খুৱাই মই এইটো চাইডে নথওঁ এইটো চাইডে নথওঁ টুকুৰিটো দাং খুৱাই যদি এইটো চাইডে থওঁ হাত যদি এপিনে লৰ মানে মান থাকিব নাথাকে নে মানত এটা ভুল দাঙি মাৰিম ভুল দাঙি ভিতৰত যদি হাত থাকে আৰু পাৰ চৰাই থাকে ভাল লাগিব না ভাল লাগিব হয়নে নহ'লে মানুহ নাথাকে এয়া এই এটা দাঙি মাৰিম দাঙিৰ ভিতৰত থাকিব ভাল লাগিব হয়নে বন্ধাটো খুলি দিয়ক এই দাঙি ৰাইডত হাত নাযায় তুমি ভুলতো দাঙিৰ ভিতৰত নাহিবা ঠিক আছে তাতে বহি দিয়া
Dala tali maro ha ha ho mar hatre ki koise kom kwa kom ni kwa ai mandar kom kwa pasot kali ba lekin moi ek pulai jabo ni kwa suni kwa ho bhai hatre ki koise kom kwa kom ni kwa ya kisman mane ki koise thanne ओए खेलला भाई ए लाटु के जालो बिटा भराला टाइप करि दिला टायर पुरा हाफ भराला तुम जादू जाना नि क्षमा करछु म जादू ना जानो म जादू इक बोले हाथ बसर घुरिछु हाथ बसर ओला जादू ला वस्तु पणाय मोर गुरु नाम आसले धीरेन शर्मा अखमिया मानु नोबा मायम नाथा वस्तु हाथ बसर हेवा करिछु जादू ला वस्तु पणाय ए केतमान वस्तु पाइछु जा दारात म खेल देखाउ दादा जा नाम कय हिंदी कय चलिया म सार अखमिया कय हाथनी हार दादा हाथिए कथा पता हुनिछु नाय हुना आजि हुनि बा ठीक आसे हाथिया के कथा पाती हूँ ठीक है ओ भाई की कम क्या माटि यह माटि नरब आगत आम दूजने मिली लड़ा एट भराइल न इतना सर जिंदगी है मैं जी टुकड़ी डांग सैड थे ना मोर भाई बुक बन हाफ एने ना हाँ ये माटि तुम इतना कोई देखिए दागे भर पे दिवा ठीक है हाथ जुड़ी कैसो बाहर में पेलवा हाथ जुड़ी कले नामाना तुम मैं भरी जुड़ी कैसो बाहर में पेलवा हाँ तुम जो माटि बाहर पेल दिए ना हाथ तो खमु दी मो भाई खमु दी मैं बचा नारे कुम्बा मानुए कब पे मैं 500 टका पैसा दीम तुम बाहर पेल दिए बाहर में पेलवा आगे ओ भाई यू कि ए माटि दी मोर खेल स्टार्ट दादा हाथ माटी खेल खत्म लास्ट खेल हाँ और भूतर साम इतना मोबाइल भिडिओ सब अफ कर ठीक है सर ए